十方三世佛，阿弥陀第一，九品度众生，威德无穷极。我今大皈依，忏悔三业罪，还有诸福善。至心永回向，愿同念佛人，感应随时现，临终西方净，分明在目前，见闻皆精进，同生极乐国。见佛了生死，如佛度一切，无边烦恼断，无量法门修，誓愿度众生，总愿成佛道，虚空有尽，我愿无穷。情与无情同源种质，十方三世一切佛，一切菩萨摩诃萨，摩诃般若波罗蜜。